ปู่บอกแม่ตานีเนี่ย บ่ได้กินโดนแล้วแกงเลือดเทวดานะ แล้วก็เคี้ยวมากขึ้นอย่างเงี้ย แต่ว่าตอนหัวค่ำมันบ่ได้ ให้มันชัด ๆ จ้ะ สิเป็นตัวใด ฝนตกบ่ล่ะ เอาให้ บ่ สองมื้อแล้วก็บ่มีฝน แต่มื้อนี้บ่มีแดด แต่ก็บ่มีฝน นกแก้วเต็มหลังบ้าน สองมื้อแล้วบ่ตกอ่ะ ขึ้นมาบึกเดียว โห แดดดีจัง สองมื้อ อันเพิ่นที่ว่าก่อนนี้ไป เมื่อวานนี้ เมื่อวานก่อนนี้ โอ้ แห้งแล้วก็ อ่ะ ปิดเครื่องก่อน ปิดเครื่องก่อนข้างๆ นะ ฟังกล้วยตานี แต่ว่าตอนนี้เราได้ไก่กับประทัดแล้ว ค่ะ เหลือผลไม้นะ เอา กำลังอีเบิ่งอันแม่ตานี อัน ผลไม้หรือว่า กล้วยตานีเอาเบาจังลงไปแล้ว สายแม่เอฟซีอยากถวายนะครับ ตามที่ผมเคยทำก็คือไก่ตัว ไก่ตัว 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 ถ้าว่ามันไก่ อยากกินไหมเนาะ เอา อิ่มแล้ว เจ้าของเฮ็ดก๋วยเตี๋ยวแห้งกะละมังหนึ่ง เหลือไอ้ไม้ห่อไปไว้รอไอ้มิ้วโรงเรียนไปรับยาดาแล้ว ขึ้นไปออกไปมันสิหันมาเฮ็ดอาหารให้ฝรั่งเนี่ยทีเนี้ย อิ่มแล้ว ไม่กินก๋วยเตี๋ยวแห้ง กลับไปป้อนน้องนาย เฮ็ดกระทั่งห่อจุใจ เหลือก็ยกห่อไปนะ ฟังแค่นี้ ป้าลูกสาวว่าบ่ต้องมาเด้อ ว่าพอน้องนายห่อไปแล้วนี่เลิกงานแล้วก็น่าจะวิ่งกลับบ้านเลย หลานมาหาแต่เช้า ตั้งแต่ 6 โมงเช้าเนี่ย มื้อเช้าเนี่ย แล้วก็จะมาซื้อกินอาบน้ำเนาะ ทางนั้นเขาก็กินแล้วดิ คืออันที่มันแตกเนี่ย มันเน่าหลายเนี่ย มันแตกแล้วเน่าหัว มันคือบ่คัน แล้วมื้อเว็น มื้อเว็นคือบ่เฮ็ดล่ะ มื้อเว็นไปใด อ้าว มื้อเว็นเฮ็ดบ่มื้อเนาะ มื้อนี้มื้อแค่น้อยๆ เนาะ ตั้งของกูนึงก็บ่ตาผ้าบักใหญ่ แล้วก็อีกสองเอื้อย อีกสองแข้งเนี่ย อันนี้ตากไปได้แล้วเนี่ย มื้อเฮ็ดกันเนี่ย เห็นบ่เนี่ย โอ้ย กู้ปีแล้วงั้นนะ เออ อันนั้นก็ตากอยู่ว่าหั่นก็สองแข้งก็สี่กว่านะ โอ้ ได้หลายคักแล้ว มันให้กินช่องชักผ้าน่ะ คือเจ้าของนะ ไปคือนะ แล้วเดี๋ยวก็ดีกว่าไปซื้อโล 200 300 กว่า อ่ะ อย่างว่า อันนี้ อันนี้อ่อนดีเนี่ย ถึกใจเนี่ย แต่มันเน่าหลายที่ ถ้าบ่เน่าหลายก็ได้ดีเอง เน่าหัวมันแตกอะ มันสุกแบบเดียว มันโลลงมาก็บ่บ่มดี บ่มีเมียหรอกว่าเขาจะเอามาให้นะ เขาก็บ่บอก เอาบ้างที่เขาก็บ่ว่า เออ เอามาโลด อันตั้งนั่งตั้งนั่งเอาไว้ก่อน มันก็มื้อไปทำบุญนะ มันก็รู้อยู่ บ่มีปฏิเสธเนาะ ได้ก็บ่ปฏิเสธอยู่แล้วเนาะ มากอะ ปฏิเสธได้ของมากอะ ยายอยู่ก็ไปฟันเขาเอี้ยนะ ยายก็ให้เธอก็อยู่ เบื่อก็เธอไปเอา ไปฟันซอยกันเนาะ ได้หมากสดมาฝานเองก็ โอ้ย ถืกใจเจ้าของ ไปซื้อหมากแห้งบางเทื่อก็บ่ได้ถืกใจเนาะ มันก็สิบ่ทุกปี มันก็สิบ่มาขายให้แม่ยุ่งคิดนี่น่ะ ขายอะ บ่ขายให้เจ้า ขายให้ไผ ผู้เฒ่าบ้านบ่เหลือแล้วนะ ผู้ใดเคี้ยวหมาก มีแต่เจ้าผู้เดียว บ้านช่องก็บ่มีเด้อ เพราะเขาไปอยู่ล่างเบิดเด้อ บ่ แม่เขาบ่เจอ บ่เจอมาก เหลือแต่เจ้าผู้เดียวเนาะ